މިދަންފަޅީގަ ދެން ވާހަކަ ދައްކާނީ ތާޖުއްދީން ސްކޫލްގެ ދަރިވަރު މަލްހާ މުޙައްމަދު ރަޝީދު. މަލްހާގެ ގުރުއަތު ލިބިފައިވާ މަލުއަކީ މާލޭ ހުކުރު މިސްކިތް، ދިވެހިންގެ އެންމެ ދުވަސްވީ އެއް ތަރިކަ މި މަލު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާއި ޝުކުރު ކުރަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާއި ސަލާމްގަ އެކަލޭގެފާނު އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ލޮބުވެތި މުދައްރިސުންނާއި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގަ އެތައް އާސާރީ ބިނާތަކެއް އެބަވޭ. އެތައް ތަރިކަތަކެއް އެބަވޭ. މި ކޮންމެ ތަރިކައަކީ ވެސް އަޅުގަނޑުމެން ރައްކާތެރި ކުރަން ޖެހިފައިވާ ތަރިކައެއް. އާދެ، އަޅުގަނޑު މިއަދު ބަލާލާނީ ހުކުރު މިސްކިތަށް. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކާލަން ޖެހިފައިވާ މައުޟޫޢަކީ މާލޭ ހުކުރު މިސްކިތް، ދިވެހިންގެ އެންމެ ދުވަސްވީ އެއް ތަރިކަ. ޝައްކެއް ވެސް ނެތް، އަޅުގަނޑުމެންގެ އެންމެ ދުވަސްވީ އެއް ތަރިކައަށް މި ތަން ވީ 1153 ވަނަ އަހަރު އަޅުގަނޑުމެން ދިވެހިން އިސްލާމްވީ ހިނދު އެޅުނު މިސްކިތަކަށް ވީތީ. އާދެ، 1338 ވަނަ އަހަރު ޝިހާބުގެ ރަސްކަމުގަ އަޅުގަނޑުމެންގެ މި ބިނާ އަލުން އިމާރާތް ކުރެވިގެން ދިޔަ. 1656 ވަނަ އަހަރު އިސްކަންދަރު ރަސްގެފާނުގެ ޒަމާނުގަ މިތަން މިހާރު ފެންނަން ހުރި ގޮތަށް ބިނާ ކުރެވިގެން ދިޔަ. އަދި ކޮބާތޯ 1988 ވަނަ އަހަރު ސައިންޓިފިކް އުސޫލުތަކުގެ އެހީގަ އާދެ، އިންޑިއާގެ ހިމާޔަތުގެ ދަށުން މިތަން އަލުން އިމާރާތް ކުރެވުނު. އާދެ، ދަންނަވާން ޖެހެނީ މިތަން އެހާ މުހިއްމު، އެހާ ދުވަސްވީ ތަރިކައަކަށް ވަނީ އެހާމެ ފުރިހަމަ ތައާރަފެއް މީގަ އެކުލެވިފައިވާތީ. އާދެ، މަސައްކަތްތެރިކަމަށް ބައްލަވާލައްވާ. މި މިސްކިތުގަވާ މަސައްކަތްތެރިކަމަކީ އެހެން ހުރިހާ ބިނާއަކަށް ބަލާލިޔަސް ލާމަސީލު މިސާލެއް އިނގޭތޯ. ގަލުވަޑާމާ ހިރިގާ ޖަހާފަވާލެއް ފުރިހަމަކަމަށް ބައްލަވާލައްވާ. ތަނބަށް ތަނބު ޖަހާ ބިމުގަ ކާލި ހަދާ ބުރަފަތި ބަރި އަދި ހުރަސް ބަރި ހިންގާ އަދި ކޮބާތޯ ކޮންމެ ގަލެއް އަތުރާފަވާލެއް ވަރަށްވެސް ފުރިހަމަ އިނގޭތޯ. އަދި ކޮބާތޯ ނަސީމާ މުޙައްމަދު ވިދާޅުވެފައިވާ ގޮތުގަ މިތަނުގަ 130,000 އާދެ، ހިރިގަލަށްވުރެ ގިނަ ގާ ބޭނުންކުރެވިފަ ވޭ. ދަންނަވާން ޖެހެނީ މިތާނގެ މަސައްކަތްތެރިކަން އެހާމެ ފުރިހަމަވީމޭ. އާދެ، ދިވެހިންގެ އެންމެ ދުވަސްވީ އެއް ތަރިކައަކަށް ހުކުރު މިސްކިތް އަޅުގަނޑު ބަލައިގަންނަނީ. އާދެ، ބައްލަވާލައްވާ މިތަނުގަ އާދެ، އިއްޒަތްތެރިންނަށް ކުރާ ޤަދަރާ އާދަކާދަތަކަށް ބައްލަވާލައްވާ. އަޅުގަނޑުމެންގެ މި މިސްކިތުން އާދަކާދަތައް ވެސް ވަރަށް ވެސް ފުރިހަމައަށް ދައްކުވައިދޭ. އާދެ، މިތަން ވަނީ ތިން ބަޔަށް ބެހިފަ. ކޮންމެ ބަޔަކީ ވެސް އިއްޒަތްތެރިންނަށް އާދެ، އިއްޒަތްތެރިން ބަހާލެވިފައިވާ ތަން. އެންމެ ފުރަތަމަ އާދެ، އެންމެ ފުރަތަމަ މާލޭގަ ތިބޭ އެންމެ އިއްޒަތްތެރިންނަށް، އެއަށް ފަހު އޭގެ ދަށުގަވާ މަގާމުގެ އިއްޒަތްތެރިންނަށް އަދި އެއަށް ފަހު އާއްމުންނަށް. މިތަނުން ވެސް ދައްކައިދެނީ އަޅުގަނޑުމެންގެ މިތަނުން ދައްކައިދޭ އެހެން މީހުންނަށް ގަދަރު ކުރާވަރު، އެހެން މީހުންނަށް އިއްޒަތް، އެހެން މީހުންނަށް އިޙްތިރާމް ކުރާވަރު އިނގޭތޯ. އާދެ، މިތަނުގަ ބޭރުގަ ވަޅެއް ވޭ. ވަނުމުގެ ކުރިން ފައިދޮވުމާ ވުޟޫ ކުރުމަކީ ސުންނަތެއް ކަމަށް ބެލެވިގެން ދޭ. އާދެ، ދަންނަވާލަން ޖެހެނީ މިތަނުގަ އާދަކާދަ ވެސް ވަރަށް ވެސް ފުރިހަމައަށް ދައްކުވައިދޭތީއޭ ދިވެހިންގެ އެންމެ ދުވަސްވީ އެއް ތަރިކައަކަށް މިތަން ބެލިގެން ދަނީ. އާދެ، އިޤްތިޞާދަށް ބައްލަވާލައްވާ. ޑަބްލިއުޓީއޯގެ ދިރާސާތަކުން ދައްކާ ގޮތުގަ 47% ވަރަށް ގިނަ މީހުން އަންނަނީ އާދެ، ފަތުރުވެރިން އާސާރީ ބިނާތައް ބަލާލުމަށް. އަދި ކޮބާތޯ މިތަނަށް ވަންނަ މީހުން ނުހަނު ގިނަ އިނގޭތޯ. ދަންނަވާލަންތޯ މިތަނަށް ފަތުރުވެރިން އައުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އާމްދަނީ އިތުރުވެ، އަޅުގަނޑުމެންގެ ގައުމުގަ އިޤްތިޞާދީ ދަރަޖަ އިތުރުވެގެން ދޭ. އާދެ، ދަންނަވާލަން ޖެހެނީ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާލާނީ މިތާނގެ އެހާ ފުރިހަމަ ތައާރަފެއް ވާތީއާއި، މަސައްކަތްތެރިކަމުގެ ލާމަސީލު މިސާލަކަށް ވީ ކަމަށް. އަދި ކޮބާތޯ މިތަނުން އާދަކާދަތައް ދައްކުވައިދީ މިތަނުން އިޤްތިޞާދީ ގޮތުން ވެސް ފައިދާތައް ލިއްބުވައިދޭތީއޭ މިތަން އެހާމެ ފުރިހަމަ ތަރިކައަކަށް ވަނީ. އާދެ، ނިންމާލަމުން ދަންނަވާނީ، ހިދުމަތެއް ކުރެވިއްޖެނަމަ އަމަލުން ވިޔަސް ޤަލަމުން ވިޔަސް، އަގު ވަޒަން ކުރެޔޭ މި ގައުމެއް އަދި އެތައް ޤަރުނެއް ވިޔަސް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާސާރީ ތަންތަން ހިމާޔަތްކުރުމަށް މަލްހާއަށް ކުރެވިދާނެ ކަމެއް ބުނެދީބަ. ދެން އަނެއް މީހުންނަށް އެއްބާރުލާނީ، ކިޔާދޭނީ ކުރަންވާ ކަންތައްތައް ގޮތަށް ދެން. އެހެންވީމަ މަލްހާއަށް ވޯޓް ދެއްވާ އެސްއެމްއެސް ކުރާނެ ގޮތް ކިޔާދެވޭނެ. GM ހުސްތަންކޮޅެއް ދޫކޮށްލަވާފަ، 086 ޖައްސަވާފަ، 488އަކަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފަނޑިޔާރުން މަލްހާއަށް ދެއްވާ ކުލަތަކަކީ އެއް ރަން ހަތަރު ރިހި.